해가 지고 어둠이 내리면 우리는 잠으로 낮에 소비했던 에너지를 회복합니다. 하지만 누군가에게는 낮보다 더한 에너지를 쏟는 시간이 되기도 하죠. 시끄러워서 못 잔다고 그런 얘기도 많이 듣고, 그다음 무호흡 때문에 뭐 깨웠다면서 혹시 뭐 숨을 나서 깨웠다는 얘기도 여러 번 들었습니다. 주변 사람들은 피곤한 하루를 보내지 않으려면 만반의 준비를 해야 합니다. 처음에 제일 중요한 건 남편의 건강이 제일 중요했고요. 그러니까 합병증으로 오는 여러 가지들이 또 고혈압이 있어서 코골이, 수면 무호흡증, 비중격 만곡증 등 숨을 잘 쉬지 못하게 하는 수면 습관과 구조물은 수면의 질을 떨어뜨려 몸속에 쌓인 노폐물을 제거할 수 없게 하는데요. 숨을 잘 쉬는 환경을 만들어주면 삶의 질이 달라지는 것을 느낄 수 있습니다. 그렇게 자니까 몸이 굉장히 컨디션이 좋고 제가 머리도 상쾌하고 그만큼 의학이 발전을 해가지고 이렇게 참 사람을 바꿔놓는 거나 이런 생각을 하면 좀 신기해요. 간단하지만 미처 깨닫지 못했던 숙면의 비결. 힘이 넘치고 생기가 가득한 하루를 보내는 방법은 바로 호흡에 있습니다. 수면의 질을 높여 개운한 하루를 선물하는 이비인후과 전문의 정재훈 원장. 코를 바르게 세워 건강한 호흡을 만들어주는 이비인후과 전문의 김무건 원장. 시험을 앞두고 있다면 짧게 자더라도 숙면을 취해야 공부를 효율적으로 할 수 있습니다. 배움에는 나이가 없다는 말처럼 정영일 씨는 사회복지사가 되기 위해 오늘도 열심히 공부를 하고 있습니다. 살면서 이때 뭐 사회 도움도 준 것도 없고 그러는데 이 사회복지 쪽을 공부를 마치고 나서 나도农民대 조금이나 도움을 줄 수 있는 사람이 되고 싶어서. 그런데 정영일 씨에게는 고치기 어려운 습관이 있습니다. 바로 낮잠을 자야 하는 건데요. 30대 때부터 코골이와 수면 무호흡증이 심해 개운한 아침을 맞이한 기억이 까마득할 정도입니다. 안 자면은 뭐 이상한 노릇노릇해지고 좀 뭐랍니까 할기 같다든가 그래야 때문에 필요한 몸을 느끼기 때문에 매일 1시간 반은 좀 낮잠을 자는 편입니다. 낮잠을 자는 만큼 공부할 시간이 줄어든다는 건 알지만 선택의 여지가 없었습니다. 남들인데 피해가 되겠다고 느끼고 이 코골이가 생각보다 심하네요. 코를 심하게 골고 숨을 쉬지 않기도 하니 자는 동안에 풀려야 할 피로가 오히려 쌓일 수밖에 없었습니다. 그 결과 낮에도 잠이 밀려왔던 것이죠. 특히 10년 사이에 몸무게가 15kg 정도 늘면서 증상이 더 심해졌습니다. 나름대로 운동을 한다고는 하지만 앉아있는 시간이 긴 탓에 체중 감량이 쉽지 않습니다. 급한 대로 피로 회복에 도움을 주는 약을 꾸준히 복용하고 있는데요. 뚜렷한 효과를 보지 못했습니다. 지금 잠 편하게 자는 게 제일 사람이 복인데 잠 좀 편하게 자고 싶고 그다음 피곤한 거 이거 좀 벗어나고 싶고 그래가지고 내 마음대로 좀 활동할 수 있고 내 마음대로 활동하고 싶고 뭐 그런 게 내 소망이지요 지금. 잠을 푹 자고 개운한 하루를 보내고 싶다면 우선 수면 다원 검사로 수면 중에 일어나는 신체의 변화를 분석해봐야 합니다. 수면 중에 발생하는 질환은 여러 장기의 복합적인 문제로 생겨나는 경우가 많은데요. 몸 곳곳에 센서를 부착해 뇌파, 안전도, 근전도, 호흡, 코골이 정도 등을 종합적으로 측정합니다. 조정실에서는 상황을 실시간으로 확인하며 검사에서 얻은 기록을 분석합니다. 그렇게 질환이 진단되면 치료법을 결정하게 되죠. 코골이와 수면 무호흡증이 있는 걸 알고 있는 정영일 씨의 검사 결과는 어떻게 나왔을까요?
그래서 저희가 1시간 동안에 10초 이상 숨을 멈추는 횟수를 수면 다원 검사에서 읽어서 그 중증도를 저희가 분류하는 작업을 하는데, 거기서 환자분이 이제 1시간에 17.5회, 그러니까 3, 4분에 한 번씩 숨을 10초 이상 멈추는 게 확인이 됐고, 좀 오래 멈출 때는 또 30초 넘게 멈추시기도 하거든요. 그런 상당히 문제가 있는 부분들이 나타났었고, 코골이도 상당히 심하신 편이세요. 그래서 100이 넘어가면 시끄럽다고 저희가 기준을 잡고 있는데 323점 정도 한 3시간 정도 코를 거의 고시는 게 나타났고, 예상한 대로 코골이와 수면 무호흡증이 심각합니다. 혈중 최저 산소 포화도는 77%인데요. 정상 범위는 95에서 100%입니다. 10% 이상 나와야 하는 깊은 수면은 무려 0%가 나왔죠. 그렇죠. 이제 수면 부채라고 하는 건데요. 이제 수면을 밤사이에 충분히 해결하지 못하기 때문에 낮까지 계속해서 그 피로감, 수면이 부족한 그런 상태가 낮까지 이어지는 상태를 얘기하는 건데, 그렇다면 어쩔 수 없이 이거는 낮잠으로 그런 부족한 수면을 채워야 되기 때문에 그런 습관이 생길 수밖에 없는 거죠. 낮잠까지 안 주무신다면 엄청 그런 무기력한 낮 생활을 하실 수밖에 없는 그런 상태이신 겁니다. 수면 부족이 일으키는 문제로는 대표적으로 졸음운전을 꼽을 수 있습니다. 잠깐의 방심으로 한순간에 목숨을 앗아가는 위력을 가지고 있죠. 정영일 씨의 수면 상태를 확인해봤으니 이제 코와 입안의 구조를 살펴볼 차례입니다. 여기 목젖이 앞으로 볼 때는 요거밖에 안 돼 보이는데, 저기 좀 전에 뒤쪽에서 저렇게 영상에서 위쪽으로 목젖이 치고 올라오는 게 보이거든요. 그만큼 사실 많이 늘어져 있고, 이 늘어져 있는 목젖이 뒤쪽까지 유동적으로 많이 올라가기 때문에 이 자체를 어느 정도는 줄여줘야 돼요. 이런 후두 덮개라고 하는 우리가 숨을 쉴 때 있는 그런 구조물인데요. 이 덮개가 남들보다 후방으로 편의가 돼 있다는 것은 혀가 남들보다 크다는 거예요. 그래서 혀가 지금 뒤쪽까지 많이 후방으로 편의가 돼 있기 때문에 기도의 공간을 많이 잡아먹고 있거든요. 구조적 문제로 기도가 좁아졌고 축농증이라고 하는 부비동염이 있어 숨을 편하게 쉬기 어렵습니다. 반드시 치료가 필요한 상황인데요. 먼저 혀뿌리의 부피를 줄여주는 고주파 혀 축소술을 시행합니다. 저온의 방법으로 고주파를 이용해서 이제 축소시켜주는 그런 방법입니다. 그래서 여러 군데 고주파를 흘려주면 이런 커져 있는 혀의 부피가 줄어들기 때문에 지나다니는 공기의 기류가 훨씬 더 늘어나게 되고, 그로 인해서 수면무호흡증이 어느 정도 해결될 수 있는 그런 수칙이라고 보시면 되겠습니다. 다음으로 비대한 목젖 일부를 제거해 기도의 면적을 넓혀줍니다. 코골이는 호흡 기류가 좁아진 기도를 지나면서 기도 주변의 구조물을 진동해 발생하는데요. 기도가 완전히 막힌 경우에는 수면 무호흡이 생깁니다. 늘어난 목젖을 모두 제거하면 음식물이 코로 역류할 수 있기 때문에 다른 문제를 유발하지 않는 선에서 제거하는 게 중요하죠. 코골이는 편도와 혀뿌리, 목젖을 수술하는 게 일반적이지만 정영일 씨는 편도를 제외하고 수술했습니다. 그렇죠. 편도 쪽에 좁아지는 공간은 환자분이 그렇게 크지 않아서 편도 수술을 굳이 할 필요는 없다 생각을 했고, 앞뒤로 좁아지는 양상에 폐색이 관찰됐기 때문에 거기에 대한 맞춤 수술을 한 겁니다. 축농증도 해결해줍니다. 축농증은 얼굴뼈 속의 빈 공간인 부비강에 고름이 생기는 걸 말하는데요. 내시경을 통해 코 속을 보면서 부비강에 있는 염증과 고름을 제거해줍니다. 이게 축농증 같은 경우가 있으시면 아무래도 만성 코막힘 같은 게 있으시니까요. 환자분이 숨 쉬는데 부강호흡을 할 수밖에 없거든요. 코가 많이 막히니까. 수술할 때 이제 이런 수술들을 병행해주면 그런 부분에 있어서 훨씬 수술하고 나서 만족도가 높으신 편입니다. 이제 숨을 쉬기가 한결 편안해질 겁니다. 거리에 사람과 차가 많으면 같은 길을 가도 더 오래 걸리고 답답한 느낌이 들듯 깊은 잠을 방해하는 수면 장애가 있으면 생활에 지장을 줄 수밖에 없습니다. 때로는 문제와 문제가 만나 더 큰 문제를 일으키기도 하죠.
그 코골이가 있는 분들 중에서 수면 무호흡이 있는 경우도 많을 뿐더러 그리고 코골이만 있는 경우도 추후에 무호흡으로 이행될 수 있기 때문에 항상 방심해서는 안 된다는 생각을 가지셔야 됩니다. 수면 무호흡증을 방치했을 때 나타날 수 있는 합병증들은 상당히 위험한 것들이 많습니다. 먼저 고혈압이라든가 심근경색, 허혈성 심질환 같은 심혈관계 합병증들이 대표적으로 나타날 수가 있고 치매나 파킨슨 질환 같은 뇌혈관계 합병증들도 추후에 나타날 수 있습니다. 그리고 이제 그런 업무 능력이 저하되거나 또한 이제 다음날 운전 능력이 떨어지거나 하는 것들로 인해서 생길 수 있는 사회적인 합병증들 이런 것들도 큰 문제가 될 수 있습니다. 만성 두통의 원인이 수면장애일 수도 있다는 사실 알고 계셨나요? 임점숙 씨는 오래전부터 원인 모를 두통에 시달려왔습니다. 통증을 잡기 위해 처방받은 약만 해도 셀 수 없을 정도인데요. 피로감을 달고 살아 늘 기분이 처져 있고 짜증도 쉽게 났습니다. 남들은 하루 생활 에너지가 100으로 봤을 때 제 같은 경우에는 이 두통 때문에 생활 에너지가 남들 100보다 나는 한 40, 50밖에 안 됐어요. 이 두통 때문에 애들한테 너무 못해줘서 그런 게 좀 미안합니다. 내가 엄마가 몸이 건강해야 애들을 챙길 수가 있는데 너무 애들한테 내가 딸렸어요. 이게 몸이 정신이 안 맑으니까. 문제는 잠자리에서도 이어졌습니다. 코골이와 수면 무호흡증이 있는 건데요. 쉽게 잠들지 못하고 정자세로 누우면 숨을 쉬기가 어려웠습니다. 결국 조금이라도 편히 숨을 쉴 수 있는 자세를 찾느라 매번 몸을 뒤척여야 했죠. 그러다 알아낸 가장 편한 자세는 앉은 채로 상체를 잔뜩 구부리는 것이었습니다. 발을 넣으면 호흡이 그만 끊어질 것 같고 이렇게 자면 내가 숨쉬기가 좀 편해요. 이렇게 자면. 상황이 이렇다 보니 친구들과의 여행에서도 폐를 끼치게 됐습니다. 7명 갔거든요. 7명 갔는데 나 혼자 방에 자고 다른 친구들은 전부 거실로 다 가가지고 나 때문에 잠을 못 자가지고 내가 피해를 다 줬어요. 두통을 해소해주는 약을 먹고 저주파 치료기를 써보는 등 몸에 쌓인 피로를 풀어줘 숙면을 해보려고도 했지만 뚜렷한 효과를 본 적은 없었습니다. 지난 3월 수면 다원 검사를 접하고 수술을 받은 후에야 두통과 수면 장애를 개선할 수 있게 됐죠. 알았으면은 우리가 그쪽으로 이제 치료를 받으러 다녔겠죠. 최근에야 딱 뒤돌아보니까 수술 받고 나서 모든 걸 뒤돌아보니까 원인은 이거였다는 게 너무 벅찬 얘기죠. 여지껏 저하고 살면서 참 정상적인 생활을 못 해가지고 참 그 부분이 참 가슴 아픕니다. 이제는 바르게 누워도 숨이 막히는 느낌이 들지 않습니다. 잠을 자는 내내 뒤척일 일이 없고 아침에 일어나면 몸이 가벼워진 걸 느낄 수 있었습니다. 딱 잠들었다 하면은 아침까지 바로 자고 있어요. 예, 중간에 절대 안 일어나요. 예, 그게 너무 좋아요. 그렇게 자니까 몸이 굉장히 컨디션이 좋고 제가 머리도 상쾌하고 모든 면이 내가 예전에 내가 살아왔던 나란 모습을 하고는 정반대된 사람으로 내가 살아간다는 그런 느낌이 있어요. 그 기분 좋은 변화를 수치로도 확인해 보기로 했습니다. 수면 다원 검사를 하기 위해 병원을 찾았는데요. 몸에 센서를 부착해 하룻밤을 보냈습니다. 이제 결과를 살펴볼까요? 되게 기분이 좋네요. 다행히 오늘 이제 검사 결과를 보니까 수술하고 나서 수면 무호흡증 점수가 20점에서 9점 정도로 떨어졌어요. 반 이상이 깎였다는 거죠. 그래서 9.6점이 나오게 되고 조금 있네요. 그쵸. 거의 이거는 이제 15점 밑으로 잡혔기 때문에 이제 경증 정도는 남아 있으시긴 하지만 이거는 생활에 영향을 크게 주지 않는 영역대라고 보시면 되겠고요. 코골이도 반 이상 없어졌고, 네, 그리고 CT에서도 코가 엄청 깨끗합니다. 주요 수치가 전반적으로 확연하게 떨어졌습니다. 잠자리가 편안해진 이유가 증명된 셈이죠.
입안의 상태도 확인해 봅니다. 기도를 좁게 만든 구조물들을 변화시키는 치료를 진행했는데요. 여기 밑에 부분도 제가 고주파로 많이 줄여놨거든요. 이 부분을. 그래서 여기로 지금 밑으로 숨 쉬는 길이 좀 많이 넓어졌고, 위쪽도 목젖을 제가 많이 자른 게 아니고 입천장 쪽으로 살짝 당겨 올렸기 때문에 구조를 최대한 정상적인 구조를 많이 제거하지 않는 선에서 일단 기도를 많이 넓혔다. 딱 마치 깨니까 여기가 딱 시원하다는 느낌도 오더라고요. 그래갖고 저 밤에 잘 때도 엄청 시원합니다. 잘 때 답답하고 그런 게 전혀 없어요. 특히나 이쪽 부분이 많이 문제였던 분들이 그 부분만 해결하면 좋아지는 경우가 꽤 많거든요. 환자분이 이제 그런 케이스라고 보여요. 공기가 지나는 길이 한결 넓어졌습니다. 몸 안팎으로 숨이 잘 통하니 두통도 자연스럽게 해결됐습니다. 비성두통이라고 하는 것은 코로 인해서 발생하는 그런 두통들을 일컬어서 하는 통칭해서 하는 용어인데요. 이런 비성두통인 경우는 치료가 생각보다 의외로 간단한 경우가 많습니다. 항생제나 스테로이드 같은 약물 치료를 하던가 아니면 그거에도 반응하지 않는다면 이제 수술적인 치료로 구조적인 원인을 개선하는 경우가 되겠는데 이제 임정수님 같은 경우는 그 후자가 되겠죠. 그래서 저희가 구조적으로 문제가 있는 부분을 수술로 해결을 했고 그로 인해서 두통이 사라진 경우라고 보시면 되겠습니다. 잠을 잘 자지 못하고 두통이 심할 때는 요리도 하지 못했습니다. 늘 바깥 음식에 의존해야 했는데요. 문제를 해결한 후부터는 건강한 집밥으로 입이 즐거워지고 있습니다. 집사람이 이런 나물 반찬을 참 좋아하는데 전에는 직접 이렇게 해가지고 먹는 경우가 없었어요. 다 사 먹고 이랬어요. 본인이 몸이 안 좋으니까 이런 거 직접 할 생각 엄두를 못 냈는데 지금은 직접 다 만들어요. 그래서 뭐 맛도 좋고 그래서 될 수 있으면 저도 집에서 밥 먹으려고 애를 쓰고요. 어색하고 냉랭한 때가 종종 있었던 가족 분위기도 많이 변했습니다. 이제는 짜증을 내는 날보다 웃는 날이 더 많아질 수 있도록 노력하고 있죠. 제가 이제 그동안에 못했던 거를 내가 최선을 다해서 이제 이렇게 가족을 위해서 이제 좀 이렇게 해야지. 제가 가족을 위해서 애들한테도 그렇고 너무 애들한테 엄마가 좀 짜증을 많이 냈는데 그런 모습도 이제 전혀 이제 하고 싶지도 않고 이제 없어야 되겠고 항상 엄마가 이제 항상 건강한 모습으로 밝은 모습으로 이렇게만 애들한테 긍정적인 이미지만 심어주고 싶어요. 제가 지금. 수면장애 환자의 가장 큰 고민 중 하나는 주변인에게 뜻하지 않은 피해를 주는 겁니다. 김도훈 씨도 자신 때문에 몸을 뒤척인 가족에게 미안한 감정이 많습니다. 이제 가족들이 명절이나 이럴 때 같이 내려와서 자잖아요. 그래가지고 누나들이랑 이제 있다가 낮잠 같은 걸 잤는데 그러는 거예요. 이제 숨을 멈추고 있으니까 이게 괜찮은 건지 이렇게 깨우기도 하고 아니면 밤에 코를 너무 많이 골아서 이제 누나가 몇 번 깨운 적도 있거든요. 그런 것 때문에도 심했다고 느꼈어요. 평소 코막힘이 심해 생활에 불편을 겪고 숨이 막혀 새벽에 깨는 일도 빈번했습니다. 대학원 수업에 집중하기도 점점 어려워졌죠. 그냥 누워만 있으면 약간 졸음기 같은 게 쏟아져서 이제 거의 머리만 대면 잘 수 있을 정도로 그 정도였던 건 있었어요. 그래가지고 주변에서도 약간 기면증 같은 거 아니냐 그런 식으로 얘기한 적도 있었고요. 네. 무호흡, 저호흡 지수가 중증도에 속하고 코골이도 심한 편입니다. 잘 지내시죠? 네. 지난 2월에 코골이 수술을 받았는데요. 다행히 변화가 뚜렷하게 나타났습니다. 주무시다가 예전에 이렇게 자주 깨거나 이렇게 일어나거나 하는 거 있으셨잖아요. 그거는 좀 어떠세요? 지금 거의 없습니다. 그거 없고 아침에 좀 일찍 일어나는. 아 그래요? 네. 수술한 부위를 살펴봅니다. 혀뿌리와 편도, 목젖의 위치를 개선해 주었죠. 목젖의 일부분을 저희가 좀 도려냈었고 입천장 부분을 당겨서 지금 위아래 폭을 줄여놓은 상태고요. 이게 혀뿌리 부분을 제가 고주파로 줄여놨고
양쪽에 있는 편도를 저희가 절제하고 네. 이렇게 안쪽 부분을 많이 넓혀 놓은 상태라고 보시면 되겠어요. 기도가 눈에 띄게 넓어졌습니다. 그런데 김도은 씨의 주된 문제는 따로 있었는데요. 하악후퇴증, 쉽게 말해 무턱입니다. 턱이 지나치게 안으로 들어가면 기도가 좁아지고 입천장이나 혀뿌리가 밑으로 처지게 되죠. 따라서 구조적인 교정도 시행했습니다. 하악후퇴증이 가장 주된 이유였다면 그 외에도 이제 편도가 많이 컸었고 그리고 목젖도 많이 늘어나 있었고 비중격도 많이 휘어져 있는 그리고 또 계절성 비염도 있으신 이런 여러 가지 복합적인 원인이 있었습니다. 그래서 저희가 수술을 할 때 한 가지 수술만 고집한 게 아니고 전체적인 공기의 흐름을 유동을 넓혀줘야 되겠다는 그런 판단 하에 턱의 모양이 호흡과 연관이 있을 줄은 꿈에도 몰랐습니다. 다행히 치료에 포함한 덕분에 숨쉬기가 한층 더 편안해졌는데요. 낮에 매번 찾아오던 두통도 개선됐습니다. 그 낮에 막 머리가 지끈지끈거리거나 그런 게 좀 심했었거든요. 이제 뭐 해도 그냥 두통도 거의 있었던 것 같고 늘. 근데 하고 나서부터는 점심 때 졸거나 그런 거 거의 전혀 없고요. 그리고 그 머리 아프고 이런 것도 많이 사라진 상태입니다. 중장년층에서 코골이는 다른 연령층에 비해서 훨씬 더 많은 빈도를 나타내고는 있지만 그렇다고 해서 모든 코골이가 다 그런 수술을 해야 되는 꼭 그런 코골이는 아닙니다. 하지만 주위에서 상대방이 코골이가 심하다라고 이렇게 언지를 해주거나 무호흡증이 있다고 얘기를 해주거나 아니면 본인이 느낄 때 평소보다 그런 무기력감이라든가 낮졸림 등이 많이 증상이 심하시다면 사실 그런 경우는 수면 무호흡증을 의심해 볼 수가 있겠고 그런 경우는 검사를 해보시는 것이 가장 안전하다고 보시면 되겠습니다. 맞벌이 부부에게 육아는 열심히 노력한다고 해도 늘 부족하게 느껴지기 마련입니다. 그런데 코를 고는 소리 때문에 잠마저 편히 자지 못한다면 여러모로 불만이 쌓일 수밖에 없죠. 그러니까 이제 이게 저도 일을 하고 맞벌이다 보니까 이 코 고는 소리 때문에 옆에서 잠을 거의 못 잤거든요. 잠도 못 자고 계속 자다가 깨고 이걸 반복하다 보니까 저도 이제 그다음 업무에 너무 지장이 오고. 코를 심하게 고는 남편 때문에 아내 김은주 씨는 한때 귀마개를 끼고 자곤 했습니다. 거기다가 이제 이거 헤드셋 이렇게 꼽아가지고 명상음악 들어가지고 잠들고 했었어요. 아내가 힘들어하는 걸 지켜보는 공근식 씨의 마음도 편치만은 않았는데요. 2년 전 아내가 임신한 시기에 병원을 찾게 됐습니다. 임신을 했는데 잠을 못 자고 이러면 또 애한테도 안 좋고 이러다 하니까는 그런 상황에서 조금 생각을 하고 있었습니다. 그러다 보니 저도 생각하다 보니 있는데 갑작스럽게 질환이 예약을 하는 바람에 수면 다원 검사를 받아본 후로는 잠을 잘 때마다 양압기를 사용하고 있습니다. 양압기는 마스크를 통해 공기를 주입하고 좁은 기도를 환자 개인에 맞는 압력으로 확장시켜 코골이와 수면 무호흡증을 치료하는 장치인데요. 수술하지 않으면서도 큰 효과를 낼 수 있는 치료법입니다. 저도 뭐 어떻게 보면 중간에 좀 편하게 옆에 자는 사람 신경 안 써도 되고 좀 편안하게 자는 것 같습니다. 이거 하고 난 뒤로부터는. 이걸 하시고 이제 코골이가 없어졌습니까? 예, 코골이도 없어지고 뭐 수면 무호흡증도 없어지고 다 없어진다 하더라고요. 이걸 하고 나니까. 기도를 일시적으로 확장하는 것이기 때문에 매일 사용해야 효과를 얻을 수 있는데요. 초반에는 적응하기 어려울지 몰라도 꾸준히 착용하다 보면 편안하게 잘 수 있습니다. 지금은 이래 했을 때는 바람이 확 나오는데 착용하고 있으면은 뭐라 해야 되나 바람이 세게 나오고 이런 건 아니고 그냥 자연스럽게 우리가 숨 쉬는 것처럼 나오는 그런 바람이라서 하면 될 것 같아요. 양압기로 수면의 질을 높이자 육아에 쏟는 시간이 자연스럽게 늘어났습니다. 수면 무호흡 증세로 인한 아내의 걱정도 덜어냈죠. 우선 맨 처음에 제일 중요한 건 남편의 건강이 제일 중요했고요. 그러니까 합병증으로 오는 여러 가지들이 또 고혈압이 있어서 사실 제일 걱정됐던 부분은 이제 무호흡.
거기서 따라오는 또 입마름 증상이나 이런 것들 그게 제일 걱정이 돼서 사실 제일 추천을 했었고 그 아이들이 어렸을 때 같이 이제 밤잠 자면서 우유 먹여주고 하는 그런 육아에 동참을 하면서 또 추억도 생기고 그 지금도 양압기 사용 안 했으면 어쩔 뻔했을까. 치료 경과를 관찰하기 위해 병원을 찾았습니다. 내원 당시 공근식 씨의 기도는 주변 구조물들에 의해 상당히 좁혀져 있었습니다. 편도가 엄청 크시고 목젖 엄청 기시고요. 혀도 너무 두껍고 기도의 길 자체가 엄청 좁아요. 환자분은 무호흡 점수가 그래서 그렇게 많이 나왔던 거죠. 환자분 무호흡 점수 기억나세요? 108점. 108점 나왔거든요. 너무 좁아요. 그래서 이제 환자분 같은 경우는 주무실 때 코도 막히고 목도 이렇게 막혀가지고 어떤 치료를 안 하면 안 돼요. 환자분은. 지금 안 하면 큰일 나요. 내시경 검사와 CT 검사로 기도의 상태를 뚜렷하게 확인하고 심각성을 깨달았는데요. 당연히 무호흡, 저호흡 지수가 상당히 높았고 이런 경우에는 수술로 뚜렷한 효과를 보지 못할 수 있습니다. 미국 수면학회 기준으로 따졌을 때 저희가 AHI, 수면 무호흡증 점수 중에서 무호흡 저호흡 지수 AHI가 30점 이상이 넘어가는 고도인 경우는 1번 치료는 양압기로 되어 있습니다. 그리고 두 번째가 양압기에 실패하거나 적응이 안 되시는 분들은 이제 수술을 하도록 이렇게 그런 플로우 차트가 구성되어 있는데 환자분 같은 경우 108점이거든요. 108점 같은 경우는 저희가 양악 수술을 하고 모든 그런 연부 조직 수술을 다 하더라도 그래도 무호흡이 남아있을 가능성이 있습니다. 그래서 물론 양악기 치료에 실패하면 저희가 그렇게 세컨더리하게 수술을 계획할 수는 있지만 1차적인 치료, 시작하는 치료는 양압기로 해야 되는 케이스입니다. 양압기에는 수면 데이터를 저장하는 기능이 있어 수면 중의 상태를 비교 분석할 수 있습니다. 무호흡, 저호흡 지수가 많이 떨어진 가운데 수면에 악영향을 주는 체중을 감량해야 할 텐데요. 체중 10% 감량하면 무호흡 점수 40% 깎을 수 있거든요. 환자분은 거꾸로 지금 10%가 쪄가지고요. 지금 큰일 났는데 요거 체중 감량 하셔야 됩니다. 양압기 압력 계속 올려야 될 수 있어요. 지금은 괜찮긴 한데 아직 아빠의 손길을 필요로 하는 아이들을 위해서라도 체중 감량은 선택이 아닌 필수입니다. 아직 애 키우는 애도 많은데 양압기도 열심히 쓰고 좀 운동도 좀 해가지고 좀 살도 빼고 노력 많이 하도록 해야겠습니다. 가정의 평화는 건강에서 온다고 해도 과언이 아닙니다. 건강하려면 우선 잘 자는 게 중요한데요. 잠은 오늘을 정리하고 내일을 맞이하게 하는 중간다리와도 같습니다. 내일의 건강 상태는 수면의 질에서 결정된다는 점 잊지 말아야 합니다.